131 މޭ 1915 ވީ ހޮނިހިރު ދުވަހުގެ އިރު އެރުމާ ދާދި ކައިރިވެފަ ވަނިކޮށް މާފަންނު ދަރަވަންދޫގޭގަ. އުސްތާޒުލް މަރްޙޫމް މުޙައްމަދު ޖަމީލް ދީދީއަކީ ވަރަށް ސާދާ ދިރިއުޅުމެއް އުޅުއްވި ބޭފުޅެއް. އެމަނިކުފާނަކީ މުރާލިކަމުގެ ރީތި ނަމޫނާއެއް. ވަގުތަށް ކަމޭހިތުމުގެ މިސާލެއް. މިހެން ގޮސް ވައުދެއް ކޮށްފިނަމަ އެ ވައުދެއް ފުއްދާ، އަމާނާތަށް ހިޔާނަތްތެރި ނުވެ ތެދުބުނުން ފަދަ ރީތި ސިފަތަކުގެ ނަމޫނާއެއް. އަދި ތަރުތީބު ބޭފުޅެއް. މަރްޙޫމް މުޙައްމަދު ޖަމީލް ދީދީއަކީ ޢިލްމަށް ލޯބިކުރެއްވި ބޭފުޅެއް. އެމަނިކުފާނުގެ އެންމެ ފުރަތަމަ ޢިލްމު ޙާޞިލްކުރެއްވީ އެމަނިކުފާނުގެ ލޮބުވެތި މާމަ ދަރަވަންދޫގޭ ތުއްތު މަނިކެޔާ ބައްޕަ ދަރަވަންދޫގޭ ޢަބްދުﷲ ދީދީގެ އަރިހުން. އުސްތާޒް މުޙައްމަދު ޖަމީލް ދީދީއަކީ ޤައުމީ ޚިދުމަތުގަ އެފަދަ ދެވަނަ ނެތް ފުންނާބު އުސް ބޭފުޅެއް. އެމަނިކުފާނު ދިވެހި ޤައުމަށްޓަކާ ކޮށްދެއްވާފައިވާ ޚިދުމަތްތަކަކީ ދިވެހިރާއްޖޭގެ އުދަރެހުން ދުވަހަކުވެސް ފިލައިގެން ނުދާ ފަދަ ޚިދުމަތްތަކެއް. ސަރުކާރުގެ ތަފާތު 40އަކަށް ވަޒީފާ ފުރުއްވިއިރު، ޚަތީބުކަމާ ސެކްރެޓަރީކަމުގެ މަގާމު ފެށިގެން ގޮސް ޤައުމުގެ އެންމެ ގަދަރު ބޮޑު މަސްއޫލިއްޔަތު ބޮޑު މަގާމުތައް ވަނީ ފުރުއްވާފަ. އޭގެތެރެއިން އުއްތަމަ ފަނޑިޔާރުކަމާ، މުނިސިޕަލިޓީގެ ރައީސްކަމާ، ބަންޑާރަ ނާއިބުކަމަކީ ފާހަގަކޮށްލެވޭ ފަދަ ޚިދުމަތްތަކެއް. މުޙައްމަދު ޖަމީލް ދީދީ ޚިދުމަތްކުރެއްވުމުގަ ފާހަގަކޮށްލެވެނީ ހަމައެކަނި މި ރޮނގުތަކަކުން ނޫން. ދިވެހި ބަހާ ތާރީޚަށާ ސަގާފަތަށް ވެސް ޚިދުމަތްކުރެއްވި. ޖަމީލް ދީދީގެ ކޮންމެ ލިޔުމަކީ ވެސް އަދި ކޮންމެ ނަސޭހަތަކީ ވެސް ޤައުމަށްޓަކާ ކުރެއްވި ޚިދުމަތެއް. އެމަނިކުފާނުގެ ޚިދުމަތްތައް ދިވެހި ޤައުމަށް ނުލިބޭ އެއްވެސް ރޮނގެއް ނެތް. އެހެންކަމުން މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވަނީ މުޙައްމަދު ޖަމީލް ދީދީގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން އެމަނިކުފާނަށް ދިވެހިރާއްޖޭގެ އުސްތާޛުލް ޖީލުގެ ލަޤަބު އަރުވާފަ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މަރްޙޫމް ޖަމީލް ދީދީއަށް އެންމެ ބޮޑު ގަދަރަކާ ޢިއްޒަތެއް ދެވިފަ ވަނީ އެމަނިކުފާނު ދީނީ ރޮނގުން ކުރެއްވި ޚިދުމަތްތަކާ ގުޅިގެން. އެމަނިކުފާނު ވަނީ ތަފާތު އެތައް މަޖައްލާއެއްގެ އެޑިޓަރުކަމާ މިނޫންވެސް މަގާމުތައް ފުރުއްވާފަ. ދީނީ ރޮނގުން އެންމެ ގިނަ އަދަދަކަށް ދީނީ ފޮތްތައް އެކުލަވާލެއްވި ބޭފުޅެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ މުޙައްމަދު ޖަމީލް ދީދީ. ދީނިއްޔަތާ ތަޢުލީމު ދިޔާނާ ފޮތްތަކާ ދުރޫސުލް އަޚްލާޤާ އިރްޝާދުލް ނާމާޔާ އަދި އަލް އިސްލާމް ފަދަ ފޮތްތަކަކީ މިއަދުވެސް ދިވެހިންގެ ތެރޭގަ ބޭނުން ކުރަމުންދާ ފޮތްތަކެއް. މީގެ އިތުރުން ވެސް އެމަނިކުފާނު ވަނީ އައްޝުޢުލާގެ ނަމުގަ ދީނީ މަޖައްލާއެއްގެ މުޙައްރިރުކަން ވެސް ކުރައްވާފަ. އަދި ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ ސޫރަތްތަކުގެ މާނަ ވެސް އެމަނިކުފާނު ލިޔުއްވި. މިހާރު ދިވެހިރާއްޖޭން ނެރެމުންދާ ދީނުގެ މަގުގެ ނޫހަކީ ވެސް އެމަނިކުފާނުގެ ޚިޔާލުފުޅާ އެއްގޮތަށް ލިޔެފައިވާ ނޫހެއް. ޓީވީން ފޮނުވި އެންމެ ސީދާ ތެދުމަގު ފަދަ ޕްރޮގްރާމްތަކީ އެމަނިކުފާނު ނަސޭހަތާ ވަޢުޡު ގިނަ އަދަދަކަށް އެކުލެވިގެންވާ ޕްރޮގްރާމްތަކެއް. އެމަނިކުފާނު ދީނީ ރޮނގުން ކުރައްވާފައިވާ ޚިދުމަތްތައް ފާހަގަކުރައްވާ އެމަނިކުފާނަށް ވަނީ އުޖާލާވި ރަންތަރީގެ ޝަރަފު ދެއްވާފަ. މުޙައްމަދު ޖަމީލް ދީދީއަކީ ދިވެހި ބަހަށް އެންމެ ގިނަ ޚިދުމަތްކޮށްދެއްވި އުސްތާޒޭ ވެސް ދެންނެވިދާނެ. މި ސަބަބާހުރެ އެމަނިކުފާނަށް ވަނީ ބަހަށް ޚިދުމަތްކުރެއްވުމުގެ ޤައުމީ ޝަރަފު ލިބިވަޑައިގެންފަ. ކުޑަކުދިންގެ ދިވެހި ބަހަށް ފާގަތިކުރުމުގެ ގޮތުން ކުޑަކުދިންގެ ބަގީޗާ އެކަކާ، ކުޑަކުދިން ބަގީޗާ ދޭއް، ދިވެހި ކިޔުން އެކެއް އަދި ދޭއް ވަނީ އެމަނިކުފާނު ނެރުއްވާފަ. ހަމަ އެފަދައިން ދިވެހި ބަހުގެ ގަވާއިދު ބަޔާންކުރައްވާ އެމަނިކުފާނު ވަނީ ފޮތެއް އެކުލަވާލައްވާފަ. ދިވެހި ބަސް ރީތި ގޮތުގަ ބޭނުންކުރުމަށް މުޙައްމަދު ޖަމީލް އަބަދުވެސް ބާރުއެޅުއްވާފައިވޭ. މަރްޙޫމް މުޙައްމަދު ޖަމީލަކީ ލިޔުންތެރިންގެ ރޫޙީ ބައްޕަ ކަމުގަ އަލްއުސްތާޛް ޢަބްދުﷲ ޙަމީދު ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމަނިކުފާނަކީ އެންމެ ކުޅަދާނަ ލިޔުންތެރިޔާ. އެމަނިކުފާނުގެ ލިޔުންތެރިކަމުގެ ޤާބިލިއްޔަތު ހާމަވެގެންދާ ވަރަށް ގިނަ ސަބަބުތަކެއް ވޭ. އެންމެ ފުރަތަމަ ޢިބާރާތުގެ ސާދާކަމާ ކުރުކަން ހިމެނޭ. ކިޔާލަން ފަސޭހަކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. ބަހުގެ ބަލާޣަތްތެރިކަމާ ޝައުގުވެރިކަން އުފެދޭ ގޮތަށް ބަސް ގެނައުމަކީ ވެސް އެމަނިކުފާނުގެ ލިޔުންތަކުން ފެނިގެންދާ ކަމެއް. ތެދުތެދަށް ދަންނަވާނަމަ، ޖަމީލް ދީދީގެ ލިޔުންތައް އަމާޒުނުވާ އެއް ދާއިރާއެއް ވެސް ނެތް. އެމަނިކުފާނު ލިޔުއްވާފައިވާ ލިޔުންތަކުގެ ލޮނުހެޔޮވަރުކަމާ، ސާދާކަމާ، އޮއްޓަރާ، ބަސްމޮށުންތެރިކަމާ އެކުވެފައިވާ ފަސްމީރު ލިޔުންތަކެއް އެމަނިކުފާނު ވަނީ އަޅުގަނޑުމެންނަށް ދޫކުރައްވާފަ. ސަމާސާ އަދަބަކީ ދުނިޔޭގެ ލިޔުންތެރިކަމުގެ ރޮނގުން އެންމެ ތަރުހީބު ލިބޭ އެއް ފަންނު. މަރްޙޫމް ޖަމީލް ދީދީއަކީ ލިޔުއްވުމުގަ ވެސް، ވާހަކަ ދެއްކުމުގަ ވެސް އަދި ސަމާސާ އަދަބުގެ ވެސް މާހިރެއް. ރަބީޢުލްއައްވަލް މަހުގެ ހަނދާންތައް އާކުރައްވާ ގޮތާ، ދޮންބިހުގެ ދުވަހެއް ފާހަގަކުރުމާ، ގޮހޮޅާއި ޗިޅިޔާގެ ވާހަކަޔާ، ޑިމޮކްރަސީ ކަހަލަ ސީއަކަށް އަރާވަޑައިގެން ނުގަތުން ފަދަ ކިތަންމެ ކަމެއް ޖަމީލުގެ ސަމާސާ އަދަބު ޒީނަތްތެރިކޮށްދީފައިވޭ. މަސްހުނި ރުނބައެއްގެ ނަމުގަ ލިޔުއްވާފާ މަޒުމޫނާ، ތުނބުޅިޔާ މަތިމަހުގެ ނަމުގަ ލިޔުއްވި މަޒުމޫނުގެ ފެށުން މިގޮތުން ފާހަގަކޮށްލަން. އުސްތާޒުލް މަރްޙޫމް މުޙައްމަދު ޖަމީލް ދީދީ އަވަހާރަވީ 15 މާޗް 1989 ވަނަ އަހަރު ބުދަވިލޭރޭ ފަތިހު 3:45 އެހާއިރު. ފަސްދާނުލެވިފާ ވަނީ ގަލޮޅު ސަހަރާގަ ރަސްމީ އިއްޒަތުގަ. އަވަހާރަވިއިރު އެމަނިކުފާނުގެ އުމުރުފުޅަކީ 73 އަހަރާ 10 މަހާ 14 ދުވަސް. އެމަނިކުފާނުގެ ގަލަންކޮޅުންނާ ދޫފުޅުގެ ވާހަކަފުޅުންނާ ޢަމަލުފުޅުން ކުރެއްވި މަސައްކަތްޕުޅަށް މާތް ﷲ ހެޔޮ ޖަޒާ ދެއްވާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވާށި. އާމީން.